హలో ఫ్రెండ్స్, వెల్కమ్ టు కేఎస్ ఫ్యాషన్ అండ్ కుకింగ్ ఛానల్. ఈ వీడియోలో చిన్నపిల్లలకి తరచుగా జలుబు, దగ్గు, జ్వరం అలా ఏదో ఒకటి వస్తూ ఉంటాయి. వాటికి మన ఇంట్లో చేసుకునే చిట్కాలేంటో తెలుసుకుందాం. వాటిలో మొదటిది, చిన్న కర్పూర బిళ్ళలు తీసుకొని ఆ కర్పూర బిళ్ళల్ని మన చేతి వేళ్లతో నునుపుగా చేసుకొని ఆ పౌడర్ని ఒక కాటన్ క్లాత్ తీసుకొని అందులో వేసి వాళ్ళ ముక్కు దగ్గర కొద్దిగా వాసన చూపించడం వల్ల కోల్డ్ అనేది తగ్గుముఖం పడుతుంది. మరియు కర్పూరముతో మరొక చిట్కా ఏంటో తెలుసుకోండి. కర్పూరముతో హోమ్ మేడ్ విక్స్ని తయారు చేసుకోవచ్చు. ముందుగా 2 స్పూన్ల నెయ్యిని తీసుకోండి మరియు 2 కర్పూరాలను తీసుకోండి చిన్న చిన్నవి. తరువాత ఒక ప్యాన్ పెట్టి అందులో 2 స్పూన్ల నెయ్యిని యాడ్ చేసుకోవాలి. తరువాత నెయ్యి కొద్దిగా వేడైన తరువాత కర్పూరంను ఒక్కొక్కటిగా యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని వాటిని కరిగించుకోవాలి. అవి కరిగే కొద్దీ మనం బయట కొంటాం కదా విక్స్, సేమ్ అలానే మంచి స్మెల్ వస్తుంది. తరువాత ఆ ప్యాన్ పైన గట్టిగా ఒక మూత పెట్టేసేయండి. తరువాత స్టవ్ ఆఫ్ చేసి అలానే ఒక 5 మినిట్స్ ఉంచేసేయండి. 5 మినిట్స్ తర్వాత స్మెల్ అనేది పోకుండా అలానే ఉండిపోతుంది. ఆ లిక్విడ్ని ఒక ఎయిర్ టైట్ కంటైనర్లో పెట్టుకొని ఎప్పుడైనా యూస్ చేసుకోవచ్చు. అంతేనండి, బేబీ విక్స్ రెడీ అయిపోయింది. ఇది పిల్లలకి ఎప్పుడైనా జలుబు చేసినప్పుడు మసాజ్ చేయొచ్చు. రెండవ చిట్కా, మన ఇంటి దగ్గర ఎక్కడైనా సరే తులసి చెట్టు అనేది ఉంటుంది కదా, ఆ తులసి చెట్టులోని ఆకులను తీసుకొని రసం చేసుకొని చిన్నపిల్లలకి నోట్లో కొన్ని డ్రాప్స్ వేయడం వల్ల వాళ్ళకి జలుబు కానీ, దగ్గు కానీ, జ్వరం కానీ ఉంటే తగ్గిపోతాయి. పెద్దవాళ్ళు కూడా దీన్ని తీసుకోవచ్చు. పిల్లలకి ఇచ్చేటప్పుడు కొద్దిగా వగరు చేదుగా ఉంటుంది కదా, తాగరు. అందులో కొద్దిగా తేనెను కలిపి ఇవ్వచ్చు. మరియు చిన్నపిల్లలకి జలుబు కానీ, దగ్గు కానీ, జ్వరం వచ్చినప్పుడు స్నానం చేపించేటప్పుడు మన ఇంట్లో తులసాకులు ఎక్కువగా ఉంటే హాట్ వాటర్లో తులసాకులను వేసి బాగా కాంచి వాటితో స్నానం చేపిస్తే వాళ్ళకు జలుబుకి చాలా ఉపశమనం లభిస్తుంది. మూడవ చిట్కా, చిన్నపిల్లలకి మరీ జలుబు ఎక్కువగా ఉంటే మాడుకి కొంచెం పసుపు రాసి తమలపాకును పెట్టి కుళ్ళగట్టాలి. కుళ్ళగడితే ఆ జలుబు అనేది దిగిపోతుంది. 4వ చిట్కా, చిన్నపిల్లలకి కోల్డ్, కాఫ్, ఫీవర్ ఏదైనా ఎక్కువగా ఉన్నప్పుడు మరియు బాడీ పెయిన్స్ కూడా ఎక్కువగా ఉంటే లాక్ అనేది ఒకటి ఉంటుందండి. అది మీకన దొరికితే వాటి రెమ్మలు తీసుకుని హాట్ వాటర్లో మరిగించి ఆ వాటర్తో పిల్లలకి స్నానం చేపించండి. అప్పుడు వాళ్ళ బాడీ పెయిన్స్ అనేటివి ఈజీగా తగ్గిపోతాయి. ఇప్పుడు 6వ చిట్కా ఏంటో తెలుసుకుందాం. చిన్నపిల్లలకి కోల్డ్ ఎక్కువై నోస్ బ్లాక్ అయినప్పుడు మస్టర్డ్ ఆయిల్తో నోస్ దగ్గర కొద్దిగా మసాజ్ ఇలా చేస్తే పిక్లో ఉన్నట్లు కొద్దిగా రిలీఫ్గా ఉంటుంది మరియు పిల్లలు చాలా హ్యాపీగా నిద్రపోతారు. స్మాల్ సజెషన్ అండి, చిన్నపిల్లలకి కోల్డ్, కాఫ్, ఫీవర్ ఏదైనా సరే స్టార్టింగ్ స్టేజ్లో ఈ చిట్కాలన్నీ వర్కౌట్ అవుతాయి. స్టార్టింగ్ 1 వీక్ లోపు మాత్రమే. తర్వాత కూడా మీ పిల్లలకి ఇలానే కోల్డ్, కాఫ్, ఫీవర్ ఎక్కువగా ఉంటే ఖచ్చితంగా డాక్టర్ దగ్గర తీసుకెళ్ళి ఒకసారి చెకప్ చేసి బ్లడ్ టెస్ట్ కానీ ఏదైనా వాళ్ళు ఏం చెప్పినట్లు చేయించండి. ఎందుకంటే పిల్లలకి 1 వీక్ తర్వాత కూడా ఉంది అంటే అది చాలా డేంజర్ అండి. ఇంట్లో చిట్కాలు మాత్రం అప్పుడు ట్రై చేయకండి. ఇంకా చాలా మంది మదర్స్ పిల్లలకి కోల్డ్, కాఫ్, ఫీవర్ ఏదైనా వచ్చినప్పుడు ఎలాంటి ఫుడ్ పెట్టాలి, వీళ్ళు ఏం తింటే తొందరగా తగ్గిపోతాయి అనేసి చాలా ఆందోళన పడిపోతూ ఉంటారు. టైంలో మదర్ ఫీడింగ్ ఇచ్చే వాళ్ళైతే ఖచ్చితంగా బ్రెస్ట్ ఫీడింగ్ అలానే ఇవ్వండి. ఇంకా ఏదైనా ఫ్లూయిడ్స్ ఇవ్వండి. ఇట్స్ లైక్ ఆరెంజ్ జ్యూస్ అట్లా, ఇంకా సూప్స్ అలా ఏదైనా ఇస్తూ ఉండండి పెద్ద పిల్లలకైతే. దాంతోపాటు హాట్ వాటర్ ఎక్కువగా ఇస్తుండండి. ఎందుకంటే ఆ టైంలో వాళ్ళ బాడీ అనేది డిహైడ్రేషన్ అయిపోతుంది. పిల్లలకు మనం ఆ టైంలో ఫుడ్ ప్రిపేర్ చేసేటప్పుడు కానీ, ఫుడ్ తినిపించేటప్పుడు కానీ మన హ్యాండ్స్ని చాలా నీట్గా వాష్ చేసుకోవాలి. ఇంకా చిన్నపిల్లలకి కోల్డ్ ఎక్కువైనప్పుడు నోస్ అనేది బ్లాక్ అయిపోతుంది. మనకు ఎలాంటి మెడికల్ స్టోర్లో అయినా నాజో క్లియర్ అనేసి ఒకటి దొరుకుతుంది. చిన్నపిల్లలకైతే దాన్ని యూస్ చేయండి. డాక్టర్ దగ్గరికి వెళ్ళినా డాక్టర్ మీకు ఖచ్చితంగా దాన్ని సజెస్ట్ చేస్తాడు. చిన్నపిల్లలకి కోల్డ్ ఎక్కువగా ఉంటే ఎలాంటి మెడికల్ స్టోర్లో అయినా విక్స్ బేబీ రబ్ అనేసి ఒకటి దొరుకుతుంది. దాన్ని యూస్ చేయండి, కొద్దిగా ఉపశమనం దొరుకుతుంది. పిల్లలకి ఒక్కొక్కసారి డేంజరస్ సిచ్యువేషన్స్ కూడా వస్తాయండి. అలాంటప్పుడు మాత్రం దయచేసి ఎలాంటి చిట్కాల్ని పాటించొద్దండి.
డేంజరస్ అంటే ఎలా అనేసి అనుకుంటున్నారా? ఒక్కొక్కసారి బ్రీతింగ్ తీసుకోవడం ప్రాబ్లంగా ఉంటుంది. అలాంటప్పుడు అయితే ఖచ్చితంగా వెంటనే తీసుకెళ్ళండి డాక్టర్ దగ్గరికి. ఇంకా ఎక్సెస్ క్రయింగ్, ఎక్కువగా ఏడుస్తూ ఉంటారు కదా, అలాంటప్పుడు కూడా డెఫినెట్గా డాక్టర్ దగ్గరికి వెంటనే తీసుకెళ్ళండి. ఈ వీడియోలో నాకు తెలిసిన చిట్కాలు మరియు నాకు తెలిసిన సజెషన్స్ నేను మీతో షేర్ చేసుకున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.